포라, 브로디, 베베핀 베베핀, 베베핀 거짓말은 안 돼요 빈, 빈, 어딨니? 음, 빈, 빈 네, 네 사탕 먹었니? 아뇨 정말이니? 네, 네 아, 해보렴 아, 아, 아 빈, 빈, 어딨니? 빈, 빈 네, 네 과자 먹었니? 아뇨 정말이니? 네, 네 아, 아, 해보렴 아, 아, 아 빈, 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 어디있니? 빈, 빈, 어딨니? 네, 네 아이스크림 먹었니? 아뇨 정말이니? 네네 아아 해보렴 아아아 핀 핀 어딨니? 핀 핀 네네 초콜릿 먹었니? 아뇨 정말이니? 네네 아아 해보렴 아아아 쑤 쑤 엄마, 아빠, 뭐해요? 엄마, 아빠 음 음 콜라 먹었죠 음 음 정말이죠 음 음 아아 해봐요 거짓말은 안 돼요 거짓말은 안 돼요 냥 냥 냥 좋아하는 것만 먹을 거예요 띠 띠 띠 띠 띠 띠 띠 띠 냠냠냠냠 좋아하는 것만 먹을 거예요 브로콜리 먹어볼래 브로콜리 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 먹어볼래 진짜 맛있어 아니 아니 싫어요 과자만 먹을 거야 아니 아니 싫어요 과자가 좋아 냠냠냠냠냠냠냠냠 냠냠냠냠냠냠냠냠냠냠냠냠냠 좋아하는 것만 먹을 거예요 당근 먹어볼래 당근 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 먹어볼래 진짜 맛있어 우박 먹어볼래 우박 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 먹어볼래 진짜 맛있어 아니 아니 싫어요 과자만 먹을 거야 아니 아니 싫어요 과자가 좋아 정말 안 먹을 거야? 냠냠냠냠냠냠냠냠냠냠냠 형처럼 클 수 있어 아빠만큼 튼튼해질 수 있지 아니 아니 싫어요 과자만 먹을 거야 아니 아니 싫어요 더 좋은 방법은 없을까? 어? 야채 먹어볼래 야채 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 먹어볼래 진짜 맛있어 야채 먹어볼래 야채 야채 딱 한 입만 먹어볼까 와 맛있다 응 진짜 맛있어 얌얌얌얌얌얌얌 얌얌얌얌 얌얌얌얌 얌얌얌얌얌 얌얌얌얌 얌얌얌 얌얌얌 야채도 좋아 식사송 밤반반반반반반반반반반반ś 밥 먹을 준비해요 밥 밥 밥 밥 바라바밥 밥 먹을 시간 배고파지? 밥 밥 밥 밥 바라바밥 밥 밥 밥 밥 밥 재료 등장 밥 밥 밥 밥 바라바밥 밥 먹을 준비해요 밥 밥 밥 밥 바라바밥 밥 먹을 시간 요리를 시작해볼까? 밥 밥 밥 밥 바라바밥 밥 밥 밥 밥 재료 다듬기 밥 밥 밥 밥 바라바밥 밥 밥 밥 밥 밥 바라바밥 밥 밥 밥 밥 바라바밥 밥, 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 바라바밥 밥, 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 요리 시작 밥, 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 바라바밥 밥 먹을 준비해요 밥, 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 바라바밥 밥 먹을 시간 냠냠냠냠냠 잘 먹겠습니다 과일 주스송 자, 과일 주스를 만들어 볼까? 길쭉한 바나나 준비 쭉쭉쭉 벗겨요 껍질 착착착 잘라요 바나나 넣고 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 모두 다 넣고 쉑쉑쉑쉑 쉑킥 동그란 키위 준비 쓱쓱쓱 잘라요 키위 푹푹푹 떠봐요 같이 넣고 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 모두 다 넣고 쉑쉑쉑쉑쉑 쉑킥 주렁주렁 포도 준비 똥똥똥 놔봐요 포도 꾹꾹꾹 눌러요 힘껏 넣고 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 모두 다 넣고 쉑쉑쉑쉑쉑 쉑킥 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 쉽킥 쉑킥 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 아빠를 위한 주스도 만들자 쭉쭉쭉 잡아요 오렌지 꾹꾹꾹 눌러요 딸기 꾹꾹꾹 떠봐요 키위 우리 다 함께 만들어요 지금부터 과일 주스 만들기 시작 너너너너요 오렌지 너너너너너요 딸기 너너너너너요 키위 우리가 만든 과일 주스 오렌지 딸기 그리고 키위 섞어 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 모두 섞어요 흔들흔들 흔들 또 흔들어요 주스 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 맛있는 주스 맛있는 과일 주스 완성 알록달록 음식송 알록달록 색색깔 음식 찾아볼까요? 빨간색 빨강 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 동글동글 체리 새콤 토마토 빨강 빨강 어디? 여기요 빨강 딸기 초록색 초록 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 달콤달콤 사과 상큼상큼 키위 초록 초록 또 어디? 여기요 오 초록 아보카도 노란색 노랑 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 길쭉 파나나 새콤새콤 레몬 노랑 노랑 어디? 여기요 오 노랑 파란색 보라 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 포동포동 포동 달콤달콤 자두 보라 보라 또 어디? 여기요 오 보라 또 어디? 여기요 오 보라 가지 알록달록 색색깔 음식 찾아볼까요? 빨간색 빨강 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 동글동글 사과 매콤매콤 고추 빨강 빨강 어디? 여기요 빨강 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 초록색 초록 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 새콤새콤 라임 길쭉 완두콤 초록 초록 또 어디? 여기요 오 초록 그로콜리 노란색 노랑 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 달콤달콤 망고 길쭉 옥수수 노랑 노랑 어디? 여기요 오 노랑 네 보라색 보라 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 아삭아삭 양파 동글동글 양배추 보라 보라 또 어디? 여기요 오 보라 블리베리 알록달록 색색깔 음식 예 오 오 오 오 오 오 오 맛있는 무슨 맛일까? 무슨 맛일까? 맛이 어때? 다 같이 무슨 맛이 있는지 먹어보자 단맛 단맛 짠맛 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 신맛 쓴 맛 감칠맛 감칠맛 단맛 짠맛 신맛 쓴맛 그리고 감칠맛 음식을 먹어요 냠냠 어떤 맛인지 느껴봐 매일매일 다양한 맛 정말 궁금해 한번 먹어봐요 어떤 맛일까 맛있는 초콜릿 달콤한 이 맛 맛있어! 한번 먹어봐요 어떤 맛일까 바삭바삭 감자칩 짭짤하니 맛 이거야! 음식을 먹어요 냠냠 어떤 맛인지 느껴봐 매일매일 다양한 맛 정말 궁금해 한번 먹어봐요 어떤 맛일까 노랑노랑 레몬 새콤한 이 맛 알자! 한번 먹어봐요 어떤 맛일까 따끈따끈 커피 씁쓸하니 맛 안 먹을래! 음식을 먹어요 냠냠 냠냠 어떤 맛인지 느껴봐 매일매일 다양한 맛 정말 궁금해 한번 먹어봐요 어떤 맛일까 노릇노릇 치즈 이건 감칠맛 음 맛있다 단맛 단맛 짠맛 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 흰맛 신맛 쓴맛 쓴맛 감칠맛 감칠맛 단맛 짠맛 신맛 쓴맛 그리고 감칠맛 사온이 하하핳 하하핳 유튜브에서 벨벳핀을 검색하세요 감사합니다.